নমস্কাৰ মই প্ৰণীতা আপুনি চাই আছে পিপলছ নৰ্থ ইষ্ট লৈ আহিছো ভোটাৰ বিগ ব্ৰেকিং নিউজ কংগ্ৰেছ চৰকাৰ যদি আহে মিয়াৰ ৰাজত্ব হ'ব ৰাজ্যত এটা মিয়া এটা বাংলাদেশী ধৰি খেদা হ'ব বুলি হুংকাৰ দিছে গৃহমন্ত্ৰী অমিত শাহে এছআইআৰ আহিলে ধৰা পৰিব সকলো বাংলাদেশী আৰু বাংলাদেশী প্ৰতিটো কোণৰ পৰা বিচাৰি উলিওৱা হ'ব বিচাৰি খেদা হ'ব কংগ্ৰেছ চৰকাৰ আহিলে এটাও বাংলাদেশী নেখেদে বৰঞ্চ বাংলাদেশীৰ ৰাজত্ব হ'ব অসমত আমি এটা বাংলাদেশী ধৰি সীমা পাৰ কৰাই দিম অমিত শাহে ঘোষণা কৰিছে অমিত শাহে বাংলাদেশীক লৈ মিয়াক লৈ পুনৰ মন্তব্য কৰা দেখা পোৱা গৈছে এছআইআৰ আহিলে সকলো বাংলাদেশী ধৰা পৰিব বুলি অমিত শাহে ক'লে বাংলাদেশী মুক্ত অসম কৰিবৰ বাবে যেনে ধৰণে কাম কৰি আছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে এই চৰকাৰখনক তেওঁ প্ৰশংসা কৰিছে ভয়সী প্ৰশংসা কৰিছে গৃহমন্ত্ৰী অমিত শাহে লগতে ক'লে যে আকৌ এবাৰ বিজেপি চৰকাৰ আৰু অসম সম্পূৰ্ণৰূপে বাংলাদেশী মুক্ত হ'ব ইতিমধ্যে 1.5 লাখ বিঘা ভূমি যেটো উচ্ছেদ কৰা হল আৰু অহা বছৰলৈ 5 লাখ বিঘা মাটিত উচ্ছেদ কৰিম বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছিল সেই কথাও ভাষণ প্ৰসংগত উল্লেখ কৰিছে গৃহমন্ত্ৰী অমিত শাহে ক'লে যে হিমন্ত বিশ্ব শৰ্মাই যদি কৰিম বুলি কৈছে কৰি দেখুৱাব আৰু অসমৰ প্ৰতিটো প্ৰান্তৰ পৰা বেদখলকাৰী উঠি যাব লাগিব প্ৰতিটো প্ৰান্তৰ পৰা মিয়া বাংলাদেশী উঠি যাব লাগিব সীমা পাৰ কৰাই দিয়া হ'ব এটা বাংলাদেশী এটা মিয়াক এছআইআৰ আহিবলৈ মাত্ৰ বাকি লৈ সবিস্তাৰে এই মুহূৰ্তত এটা ডাঙৰ আপডেট বিগ ব্ৰেকিং নিউজ অমিত শাহে এছআইআৰক লৈ ডাঙৰ মন্তব্য কৰিছে এই মুহূৰ্তত বাংলাদেশী হৈছে কংগ্ৰেছৰ ভোট বেংক কংগ্ৰেছে ভোট বেংকৰ বাবে বাংলাদেশী অসমত হুমিয়াইছিল এছআইআৰ আহিলে ধৰা পৰিব এটা বাংলাদেশী আৰু প্ৰতিটো বাংলাদেশী অসমৰ পৰা খেদা হ'ব মন্তব্য কৰিছে গৃহমন্ত্ৰী অমিত শাহে কংগ্ৰেছ চৰকাৰ আহিলে এটাও বাংলাদেশী নেখেদে বৰঞ্চ বাংলাদেশীৰ ৰাজত্ব কৰিব অসমত 174 বিঘা ভূমিত কব্জা কৰি আছিল কংগ্ৰেছৰ দিনত অহা বাংলাদেশীয়ে কব্জা কৰা মাটি এই মুহূৰ্তত চৰকাৰে মুকলাইছে অসম আৰু ভাৰতবৰ্ষৰ সুৰক্ষাৰ বিপদ আছিল এইবোৰ বাংলাদেশী হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ শক্তিশালী পদক্ষেপত বাংলাদেশী মুক্ত কৰিবৰ বাবে অভিযান চলি আছে 1.5 লাখ বিঘা মাটি বাংলাদেশীৰ পৰা মুক্ত হল আৰু 5 লাখ বিঘা ভূমিত উচ্ছেদ চলিবলৈ গৈ আছে আৰু অহা বছৰলৈ 5 লাখ বিঘা মাটিত উচ্ছেদ অভিযান চলিব বাংলাদেশী মুক্ত অসম দিয়াৰ বাবে অসম চৰকাৰক আৰু মুখ্যমন্ত্ৰীক ভূয়সী প্ৰশংসা কৰিছে গৃহমন্ত্ৰী অমিত শাহে অসমৰ প্ৰতিটো কোণৰ পৰা বিচাৰি বাহিৰ কৰা হ'ব বাংলাদেশী প্ৰতিটো প্ৰান্তৰ পৰা বাংলাদেশী আঁতৰি যাব লাগিব কংগ্ৰেছে অনা বাংলাদেশী এটাও থাকিব নোৱাৰিব অসমত কংগ্ৰেছ চৰকাৰ আহিলে বাহিৰ কৰিবলৈ নিদিব এটাও বাংলাদেশী যাবলৈ নিদিব কংগ্ৰেছে কিন্তু আকৌ এবাৰ বিজেপি চৰকাৰ তেতিয়াহে বাংলাদেশী মুক্ত হ'ব অসম বৃহৎ মন্তব্য কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহে নিশ্চিতভাৱে এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ আপডেট বিগ ব্ৰেকিং নিউজ আমি জনাই আছো বাংলাদেশীক লৈ পুনৰ মন্তব্য কৰিছে গৃহমন্ত্ৰী অমিত শাহে এছআইআৰ আহিলে ধৰা পৰিব প্ৰতিটো বাংলাদেশী আৰু ৰাজ্যৰ প্ৰতিটো কোণৰ পৰা বাংলাদেশী ধৰি খেদা হ'ব বুলি কৈছে গৃহমন্ত্ৰী অমিত শাহে কংগ্ৰেছ চৰকাৰ যদি আহে বাংলাদেশী যাবলৈ দিব নেকি নিদিয়ে কোনোপধ্যে নিদিয়ে বাংলাদেশীৰ ৰাজত্ব কৰিব 174 বিঘা ভূমিত কব্জা কৰি আছিল কংগ্ৰেছৰ দিনত অহা বাংলাদেশীয়ে অসম আৰু ভাৰতবৰ্ষৰ সুৰক্ষাৰ বাবে বিপদ আছিল এই বাংলাদেশীবোৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ শক্তিশালী পদক্ষেপত বৰ্তমান বাংলাদেশী মুক্ত অভিযান অব্যাহত আছে 1.5 লাখ বিঘা মাটি বাংলাদেশৰ পৰা মুক্ত কৰা হৈছে উচ্ছেদ অভিযান চলি আছে আৰু অহা বছৰলৈ 5 লাখ বিঘা ভূমিত উচ্ছেদ অভিযান চলিব ভাষণ প্ৰসংগত উল্লেখ কৰিছে গৃহমন্ত্ৰী গৰাকীয়ে বাংলাদেশী মুক্ত অসম দিয়াৰ বাবে অসম চৰকাৰক আৰু মুখ্যমন্ত্ৰীক ভূয়সী প্ৰশংসা কৰিছে অমিত শাহে অসমৰ প্ৰতিটো কোণৰ পৰা বাংলাদেশী বিচাৰি ধৰি খেদা হ'ব কংগ্ৰেছে অনা বাংলাদেশী এটাও থাকিব নোৱাৰিব অসমত কংগ্ৰেছ চৰকাৰ আহিলে বাহিৰ কৰিবলৈ নিদিব এটাও বাংলাদেশী গতিকে আকৌ এবাৰ বিজেপি চৰকাৰ তেতিয়াহে বাংলাদেশী মুক্ত হ'ব আমাৰ অসম বৃহৎ মন্তব্য কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহে তেওঁ কি কৈছে শুনক जरा जोर से बोलो कांग्रेस घुसपैठियों को निकालने देगी अरे जोर से बोलो निकालने देगी एसआईआर होगा तो स्वाभाविक रूप से घुसपैठिए पहचाने जाएंगे राहुल गांधी एक बार बोले कि हम घुसपैठियों को हटाएंगे हिम्मत नहीं है उनको बोलने की क्योंकि ये घुसपैठिए उनकी वोट बैंक बने हुए हैं वोट बैंक बने कांग्रेस के 20 साल में कई सारे जिलों में इस 7 जिलों में हिंदू आबादी जो 38 लाख थी वो घटकर 36 लाख हो गई कि 5 लाख बीघा जमीन मुक्त कराएंगे दुबरी बारपेटा
दर्रंग, मोरीगांव, बोंगाईगांव, नौगांव और घोरपड़ा, ये सारे जिले मुस्लिम बहुल, घुसपैठिया बहुल बने हैं। 174 बीघा जमीन कांग्रेस के समय में घुसे हुए घुसपैठियों ने कब्जाई हुई थी। घुसपैठियों का यहां निवास हुआ करता था, जो हेमंत जी ने 1.5 लाख बीघा भूमि मुक्त कराई, उसमें से 174 बीघा भूमि है। और यहां से घुसपैठियों के निवास के कारण गुवाहाटी, आसाम और पूरे देश का सुरक्षा का बहुत बड़ा खतरा था। जिस भूमि पर से हमारी सुरक्षा चिंताएं पैदा करती थी, वही भूमि पर से असम की सुरक्षा की चिंता दूर करने वाली 10वीं बटालियन बसेगी। मित्रों, कांग्रेस के समय में यहां पर घुसपैठिया घुसे, जिसने असम की डेमोग्राफी को, जनसांख्यिकी को क्राइसिस के लेवल तक ले जाने का काम किया। उस वक्त भी हम घुसपैठ का विरोध करते थे। असम आंदोलन के समर्थन में हम सभी लोग देश भर से आए थे और हम नारा लगाते थे देश में, कच्छ हो या गुवाहाटी, अपना देश अपनी माटी। परंतु ये कांग्रेसियों की नींद नहीं खुलती थी। आज कांग्रेस पार्टी असम में वोट मांगने निकली है। मैं कांग्रेस पार्टी को पूछना चाहता हूं, धुबरी, बारपेटा, दर्रंग, मोरीगांव, बोंगाईगांव, नौगांव और घोरपड़ा, ये सारे जिले मुस्लिम बहुल, घुसपैठिया बहुल बने हैं। किसकी जिम्मेदारी है? भाइयों बहनों, इसकी जिम्मेदारी सीधी सीधी कांग्रेस पार्टी पर जाती है। मुझे बताओ किसकी जिम्मेदारी है भाई? अरे जोर से बोलो, किसकी है? आज मैं कांग्रेस पार्टी को कहकर जाता हूं कि आपने जो पाप किया है, वो पाप से आसाम को मुक्त कराने का काम हम करने वाले हैं, भारतीय जनता पार्टी करने वाले। हेमंत जी ने 1.5 लाख बीघा जमीन घुसपैठियों से मुक्त कराई। अभी अभी उन्होंने कहा कि 5 लाख बीघा जमीन मुक्त कराएंगे। हेमंत को मैं जानता हूं, ये वचन के बड़े पक्के हैं। मैंने गत चुनाव में कहा था 1 लाख लोगों को सरकारी नौकरी देंगे, उन्होंने 1.5 लाख लोगों को करप्शन के बगैर नौकरी देने का वादा पूरा कर दिया है। तो 5 लाख बीघा ये जरूर पूरा करेंगे। आसाम से घुसपैठियों को चुन चुन कर हम देश के बाहर निकालने का काम करेंगे। और ये संभव हो सकता है अगर देश का बड़ा हिस्सा नक्सलवाद से मुक्त हो सकता है, तो देश की भूमि भी घुसपैठियों से मुक्त हो सकती है। इसके लिए चाहिए कलेजा, चाहिए हिम्मत, चाहिए और दृढ़ संकल्प चाहिए। और अपने नेता और देश के प्रधानमंत्री नरेंद्र मोदी में ये तीनों मौजूद है भाई, तीनों मौजूद है। परंतु उसको निकालने के लिए राज्य सरकार का समर्थन चाहिए। मुझे बताओ भाई, जिन्होंने घुसपैठिए घुसाए, वो कांग्रेस पार्टी, उसकी सरकार बनती है तो घुसपैठियों को निकालने देगी क्या? जरा जोर से बोलो, कांग्रेस घुसपैठियों को निकालने देगी? अरे जोर से बोलो, निकालने देगी? घुसपैठिया निकालना है तो फिर से एक बार भारतीय जनता पार्टी की सरकार बनानी पड़ेगी। कांग्रेस के 20 साल में कई सारे जिलों में, इस 7 जिलों में हिंदू आबादी जो 38 लाख थी, वो घटकर 36 लाख हो गई और पूरे जिले घुसपैठियों से भर गए। ये 7 जिले जो है
धुबरी, बारपेटा, दरंग, मोरीगांव, बोंगाई, नवगांव और गोलपाड़ा वो भी हमारे हैं भाई। उसको घुसपैठियों से मुक्त कराना चाहिए या नहीं कराना चाहिए, बताइए। जोर से बोलो, बचाना चाहिए नहीं कराना चाहिए। मैं कांग्रेस पार्टी के नेताओं को चैलेंज देता हूं कि आपके घोषणा पत्र में, अरे करना मत, सरकार बन जाए तो हटाना मत, सिर्फ घोषणा कर दो कि हम घुसपैठियों को हटाएंगे। इतनी घोषणा मात्र कर दो। राहुल गांधी एक बार बोले कि हम घुसपैठियों को हटाएंगे, हिम्मत नहीं है उनको बोलने की, क्योंकि ये घुसपैठिए उनकी वोट बैंक बने हुए हैं, वोट बैंक बने हुए। जरा जोर से बोलो, कांग्रेस घुसपैठियों को निकालने देगी? अरे जोर से बोलो, निकालने देगी? एसआईआर होगा तो स्वाभाविक रूप से घुसपैठिए पहचाने जाएंगे। राहुल गांधी एक बार बोले कि हम घुसपैठियों को हटाएंगे, हिम्मत नहीं है उनको बोलने की, क्योंकि ये घुसपैठिए उन